เป็นใดล่ะพี่น้อง ยามนั้นเราพากันว่า สิ่งศักดิ์สิทธิ์มีอยู่เต็มบ้านเต็มเมือง ยามเป็นบุญสุนทาน มีหยังก็แล่นเอาไปถวาย อยู่เทิงภูเทิงผา ก็บุกป่าผ่าดง ขึ้นไปหาไปขอพร ในที่สุดยามประชาชนเดือดร้อน ก็บ่มีเทพเจ้าตนใดลงมาซอยพี่น้องได้ มีแต่คนมนุษย์นำกันที่ซอยเหลือกัน ยามนั้นก็อย่าพากัน ยามมีเงินมีคำ ก็อย่าพากันแล่นไปขอไปถวายแต่เทพเจ้าหลาย พุ้น ผู้ที่เขาซอยเหลือเฮา หน่วยกู้ภัย อาสาสมัคร มูลนิธิ เจ้าหน้าที่แพทย์พยาบาลพุ้น สิ่งที่เฮาควรที่สิขอบคุณเขา บ่แม่นว่ายามเจ็บยามป่วย แล่นไปหาหมอ หาพยาบาล พอหายเจ็บหายป่วยแล้ว พุ้น ถือดอกไม้ธูปเทียน ไปขอบคุณพระ ไปขอบคุณเทพเจ้าพุ้นล่ะ